వినదగునెవ్వరు చెప్పిన విననంతనే వేగపడక వివరింపదగున్ కనికల్ల నిజము తెలిసిన మనుజుడే పో నీతిపరుడు మహిళో సుమతి. ఈ పద్యానికి భావం ఏంటంటే, మంచి బుద్ధి కలవాడా, ఎవరు ఏమి చెప్పినా దానిని శ్రద్ధగా వినాలి. అయితే విన్న వెంటనే తొందరపడి ఒక నిశ్చయానికి రాకూడదు. బాగా ఆలోచించి తెలుసుకుని ఆ చెప్పిన విషయం అసత్యమో సత్యమో అని ఎవరు తెలుసుకుంటారో వారు నీతి తెలిసినవారు. సుమతి శతకంలో ఇది బాగా ప్రసిద్ధి చెందిన పద్యం. తరచుగా ఈ పద్యాన్ని అందరూ వాడుతూ ఉంటారు. ఎప్పుడైనా ఎవరైనా ఏదైనా విషయాన్ని చెప్పినప్పుడు దానిని శ్రద్ధగా వినాలి. అవతలి వారికి ఏం తెలియదు అని అనుకోకూడదు. విన్న తరువాత తొందరపడి ఒక విషయం మీద ఒక నిర్ణయానికి రాకూడదు. వారు చెప్పిన విషయంలో ఎంత నిజం ఉందో ఎంత అబద్ధం ఉందో ముందుగా తెలుసుకోవాలి. ఎవరైతే అలా తెలుసుకోగలుగుతారో వారిని నీతిపరులుగా చెప్తారు. తొందరపాటుతనం ఉండకూడదని బద్దెన ఈ పద్యం ద్వారా నీతిని బోధించాడు. తొందరపడి నిర్ణయం తీసుకుంటే అప్పుడు నష్టపోవడమే కాక ఆ తరువాత కూడా బాధపడాల్సి వస్తుంది.